나를 지으시고 나를 사랑하시며 나와 늘 함께 해주시는 하나님, 하느님, 절대자, 창조주, 당신을 사랑합니다. 당신과 함께함이 제게는 가장 즐거움이요 기쁨입니다. 세상의 모든 것들을 사랑으로 품고 가슴으로 품으며 당신과 함께하고 싶습니다. 때로는 열정적으로 성취해 나가며 일을 만들어 나가고 창조하는 일들을 해나갑니다. 때로는 고요한 밤하늘 반짝이는 별빛을 바라보며 평안과 고요함으로 당신을 바라봅니다. 저의 가장 깊은 지혜와 지식이 당신으로부터 비롯되었음을 고백하옵니다. 성서에 내 길을 여호와께 맡기라. 그리하면 내 길을 지도하시리라. 하신 그 말씀을 제가 늘 기억하고 의지합니다. 우주의 따뜻한 손이 저를 어떠한 길로 인도하시든 그 모든 길에서 감사와 찬송을 드려옵니다. 당신은 저의 찬송과 영광과 사랑을 받으시기에 지극히 합당하시옵니다. 저의 모든 삶을 이끄시고 인도하여 주시옵소서. 세상 그 무엇에 집착하지 않게 하시고
바람처럼, 물처럼, 공기처럼 자유롭게 모든 곳에 모든 영혼 위에 함께하게 하소서. 현실의 삶 속에서 제가 육신의 몸을 입고 경험하고 함께 부딪혀가며 살아가는 삶 또한 축복하셔서 그 안에 아름다운 향기가 뿜어져 나오게 하소서. 다윗의 마음과 솔로몬의 지혜로 늘 함께 하시던 주님, 오늘의 모든 만남과 일들과 사건들을 축복하여 주소서. 우주의 모든 천사와 좋은 소식을 전하는 자들과 좋은 일들을 만들어 나가는 모든 사람들이 저의 삶을 감싸주시고 제가 가는 모든 곳들을 축복하시고 만나는 모든 사람들을 평안으로 채우소서. 우리 가슴에 벅찬 감격과 감동으로 새날을 맞이하는 모든 일을 하나님께서 축복하소서. 우리의 가슴 속에 타오르는 열정과 꿈에 대한 열망과 또한 성취에 대한 자신감이 불타오르게 하소서. 때로는 강렬하게 열정적으로 거침없이 아름다운 창조의 작업들을 만들어 나가는 시간들이 있게 하소서. 우리가 원하는 대로 우리가 마음에 생각을 품은 대로 아름다운 커뮤니티가 이루어지고 많은 사람들이 그 안에서
코를 얻고 쉼을 얻으며 새로운 삶에 대한 희망과 용기와 자신감을 얻게 하소서. 하나님께서 이 딸을 아름다운 그 역사에 사용하여 주시옵소서. 사람들의 억눌린 가슴을 펴주고 잠들어 있는 재능을 일깨우며 잃어버린 꿈과 소망을 되찾고 잃어버린 사랑, 잊어버린 우리 하나님의 사랑을 다시 기억하여 정말 벅차고 기쁨 가득하며 감사가 충만한 그런 삶으로 독수리 날개 치며 창공을 날아오르듯이 그런 삶을 살아가도록 돕는 자의 삶이 되게 하소서. 전 세계를 누비고 다니며 멋진 스피치를 하고 사람들과 대화를 나누며 아름다운 거점 센터들을 만들어 나가게 하소서. 선함으로, 아름다움으로 새로운 역사를 창조하고 만들어 나가게 하소서. 저의 가슴에서 흔들리지 않는 믿음으로 굳건함과 강인함으로 오직 우리 하나님의 이름에 의지하여 자신감 있게 앞장서서 나아가게 하소서. 할 수 있거든이 무슨 말이냐? 믿는 자에게는 능치 못할 일이 없느니라. 때로는 돌파하고 때로는 거침없이 나아가며 정말 불같은 힘이 솟아나와 모든 것을 평탄케 하고 만들어 나가는 일을 추진해 가게 하소서. 가장 기저에 사랑이 있게 하소서. 늘 변함없는 사랑, 그리고 순수 우리 하나님께 대한 다윗의 마음과 솔로몬의 지혜를 구하는 마음, 그것이 제게 디딤돌, 추춧돌, 기본이 되게 하소서.
우리 하나님께 늘 구하고 겸손히 물으며 하나님께 영광 돌리는 우리 하나님의 착하고 순종하는 그러한 착한 일꾼이 되게 하소서. 그것에 저의 생명이 있사옵니다. 우리 하나님께서 지혜와 생명과 사랑과 방향 지식을 주시지 아니하시면 제가 무엇으로 올바른 판단을 하고 올바른 의사결정을 내리며 앞으로 용감하게 나아갈 수 있겠사옵니까? 모두 하나님 덕분이옵니다. 모두 우리 하나님께서 주신 은혜이옵니다. 사도 바울의 고백이 저의 고백이옵니다. 나의 나된 것은 모두 하나님의 은혜로라. 나의 나된 것은 하나님의 은혜로라.